안녕하세요. 슈아입니다. 오늘은 제가 수아랑 교환할 물품을 소개를 해보도록 할 거예요. 잠깐만, 초점이 안 맞는데? 초점이 안 맞아. 자, 여튼 네. 오늘은 제가 수아랑 교환할 물품을 소개를 할 건데 제가 편집을 하기 귀찮아서 이렇게 말을 하고요. 지금 이거는 확대된 샷이에요. 이렇게 이 정도 1.1배 정도 확대를 했는데 1.1배 정도 확대를 했는데 제가 이거를 다 말씀을 드리면 수아도 이거 교환 후기에 올릴 텐데 올릴 게 없을 것 같아서 저는 대략적으로만 소개를 해드리고 그 다음에는 그냥 다들 고려한 것들을 넘어갈 예정이에요. 그럼 지금부터 소개가 좀 길었는데 그럼 지금부터 수아와 교환을 할 물품을 소개해 보도록 할게요. 먼저 교환할 물품을 대략적으로 소개를 해보자면 미니언즈, 별 모양, 모든 것들은 마감을 하지 않은 상태라서 여러분들과 보여드리면서 마감을 하도록 할게요. 제가 보여드린 많은 것 중에 맨 처음에 보셨으면 좋겠는 건 이것이에요. 바로 미니언 봉투에 들어가 있는 것인데요. 여기는 쿠폰 세트랑 그리고 편지, 그리고 먹으면서 보라는 하리보도 들어가 있어요. 제가 이거를 좀 많이 뺐다 줬다 이것도 많이 바꿨고 쿠폰도 많이 바꾸다 보니까 이게 접착력이 좀 많이 떨어졌는데 그래도 좀 남아있더라고요. 그래서 그냥 이거 넣어드렸습니다. 자, 그 다음은 이제부터는 순서는 상관없지만 저는 그냥 보여드리도록 하겠습니다. 두 번째는 이 아이인데요. 여기에는 미니어처 DIY가 들어가 있어요. 겉에는 꾸미지 않았고요. 안에를 봅시다. 자, 여기 안에는요, DIY 류들이 들어가 있어요. 제가 여기에 대해서는 하고 싶은 말이 딱 하나 있는데, 이 아이는 다른 것보다 조금 크게 제작이 되었어요, 지금. 근데 이런 것들, 이게 제일 최근작인데, 이거를 보고 조금 했으면 좋겠다라는 생각으로 이것도 이만했던 거 이만하게 줄였고, 이것도 이만했던 거 이만하게 줄인 것이에요. 하지만 이거는 정말 줄이기 너무 귀찮고 힘들더라고요. 이게 위쪽에 붙어 있어서 이것들은 제가 다시 다 붙였지만 이거는 뜯다 보니까 이렇게 막 되더라고요. 그래서 옮기지 않았고요. 그래서 퀄리티가 전보다 낮을 수가 있어요. 그러면 DIY 소개를 하나씩 해볼게요. 먼저 젤리 DIY인데요. 젤리 DIY 속 내용물이 궁금하시다면 수아가 만드는 영상을 보시면 될 것 같아요. 젤리 DIY, 떡볶이 DIY. 이 젤리는 체크리스트나 설명서가 이 아이만 들어가 있지 않아요. 나머지는 다 들어가 있답니다. 떡볶이 DIY, 돈가스 DIY, 마지막으로 과일 샐러드 DIY입니다. 모든 것들은 메이드 슈아이고요. 2차 교환 물품에 안 넣어주셨으면 좋겠어요.
세 번째는 바로 이 아이인데요. 먹거리입니다. 이거를 넣다 보니까 그냥 이거를 넣고 싶다는 생각이 들어서 이것까지 넣어드렸고요. 이거 보니까 여기에 살짝 뭔가 묻었는데 이것들 모두 제 냉장고에 있던 거를 넣어드렸는데 교환을 하자라고 얘기를 하자마자 넣었던 것들이 맨 처음에 넣었던 것들이 이것들이었어요. 그래갖고 이런 것들이 뭐 묻었던 것 같은데 아무튼 제가 청포도 되게 좋아하는 청포도도 넣어주셨고 아무튼 되게 맛있는 거 많아요. 말랑 가올 있고 여기 비타민C도 있고 그리고 부엉이 마트로 마감을 해주었어요. 극소수 먹거리류와 그리고 투팝 주스. 여기는 소 미니이고요. 얘는요 큰 거 넣어드렸습니다. 세 번째는 이 아이인데요. 자, 먼저 스펀지가 들어가 있어요. 큰 거랑 조그만한 거 2개 넣어드렸습니다. 그리고 새거 토핑함인데 그 포장지가 너무 더러워서 OPP 봉투로 바꿨고 그리고 완전 새 거예요. 한 번도 안 썼었어요. 안 썼던 걸로 기억합니다. 여기에는 세트류가 좀 많이 들어가 있는데요. 다운터 세트인데 지금 제가 이거를 좀 뜯을 수가 없어서 지금 여기서 만져보는데 그렇게 굳진 않은 것 같은데 굳었으면 어쩌죠? 그리고 이거는 좀 많이 샜을 것 같아요, 지금. 이거 어쩌죠, 이거? 먼저 더 확인을 해볼까요? 근데 하다가 봤는데 여기 찢어져 있어가지고 이걸로 막 한번 붙였고요. 이거는 샜으면 그냥 이거는 잘 안 굳거든요. 그러니까 비닐봉지에 떼서 통에다 넣어주시면 될 것 같아요. 그리고 이거는 만약에 굳었다면 정말 죄송하고요. 안 굳었어서 가길 바랄게요. 먹거리 다음으로 했던 게 이건데 이거는 제가 이거를 담고 드라마를 보고 와갖고 되게 심각했어요. 뭐 이쑤시개와 면봉 그리고 면봉 10개라 되어 있는데 세보니까 9개더라고요. 대신에 이거를 14개였나? 13개였나? 12개 넣어드리려고 그랬는데 13개 넣어드리면 14개 여튼 한 개 더 넣어드렸어요. 그리고 이건 진짜 정말 쓸모없겠지만 그 얼추틀롭지 않은 젤리예요. 마지막으로 이 아이인데요. 이거는 창뚫기 사용을 하였어요. 여기에는 대부분 포장용품 비슷한 것들이 들어가 있습니다. 여기는 지퍼백 소짜리랑 대짜리 믹스인데 합쳐서 한 20장 정도 되는 걸로 기억을 하고 있습니다. 여기가 15장, 한 여기가 5장 정도 될 거예요. 그리고 이거는 도일렛 페이퍼 믹스인데 한 20장이었나? 15장이었나? 여튼 그 정도 들어가 있을 겁니다. 그리고 이거는 왜 포장용품에 들어갔는지는 모르겠는데 우드락볼, 아마 이거는 미니어처 할 때 사용되지 않을까 싶어요. 우드락볼 2개. 이거는 견출지인데 믹스예요. 이런 것도 있고 안에 다양한 견출지 많아요. 그리고 이거는 마스킹 테이프 컷, 마테컷입니다. 2종류 넣어드렸어요. 근데 되게 둘 다 끈적이가 되게 많아갖고 되게 잘 사용되실 겁니다. 아마도 되게 소량 넣어드린다면 정말 죄송해요. 그리고 수제 인스랑 인컷들인데요. 제가 인스가 없다 보니까 이런 것들도 못 넣어드렸어요. 도안 공개는 해봤자일걸요? 그 다음 이거는 큐빅
큐빅들이에요. 큐빅 진짜 극소량인데 반진주랑 그리고 여러 가지 반짝이 큐빅들이랑 껴큐빅도 있고요. 여튼 여러 가지 있습니다. 이렇게 수아 교환할 물품이 끝났고요. 여러분들 교환 후기도 꼭꼭 봐주셨으면 좋겠습니다. 그럼 이상 슈아였습니다. 안녕.